বাঁচিবো, হনে হন ঘটনা দেহিবো ন দেহিবো, ইয়ানর এলম আঁর নবীরে আল্লাহ দিয়ে, এবং এলম ইয়ানর নাম এলমে গায়েব। ইয়ানর নাম এলমে গায়েব। কিয়া? নইলে উম্মে সালমা ছাড়া আর কেউ বাঁচি নাই কিয়া? আর যিবা বাঁচি আছে, ইবারে কা আঁর নবী দিয়ে? আবার কেন? হযরত সৈয়দনা ইমাম বুখারী রাদিয়াল্লাহু তাআলা আনহু যেদিন দুনিয়াত্তুন এন্তেকাল গইজ্জে, এক ব্যক্তি স্বপ্ন দেহের যে আঁর নবীরে স্বপ্ন দেইক্কে, আঁর নবী তাড়াহুড়া গরের যাইবার জন্য। ফুছর গরের, ইয়া রাসূলুল্লাহ, অনে এত তাড়াতাড়ি কে গইত্তে লাইগ্গন? হদ্দে, ইমাম বুখারী এন্তেকাল গইজ্জে, আঁই ইবার জানাজা যাইবাল্লা তাড়াহুড়া গরি। সুবহানাল্লাহ। তো ইমাম হুসাইন যেদিনে শহীদ অইয়্যে, এদিনে উম্মে সালমা রাদিয়াল্লাহু তাআলা আনহা, আঁর নবীর বিবি, ইবারে আঁর নবী কিছু মেডি দিয়ে কারবালার ময়দানত। ইন আনি দিন দে জিব্রিলে। হদ্দে, ইয়া রাসূলুল্লাহ, মেডি এগুন যেদিনে রক্ত অই যাইবো গই, এদিনে বুঝিবেন দে অনর নাতি কারবালার ময়দানত শহীদ অই গেইয়ে। তখন আঁর নবীর নয় জন বিবি আছিল, আরেক রেওয়ায়েতে 11 জন বিবি আছিল। আঁর নবী ছোড যারা আছে, ইতারারে ন দিল, দিল দে উগ্গা বয়স্ক বিবি হযরতে উম্মে সালমা রাদিয়াল্লাহু তাআলা আনহারে। যেদিনে ইমাম হুসাইন শহীদ অইয়্যে, উম্মে সালমা বয়ান গরের, দিন ইবা শুক্রবার আছিল, ফুরুষ মানুষ অল জুমাত গেইয়্যে, আঁই এক্কানা আরাম গরিবার লাই ফরগি, এক্কানা হালকা জুরর, এক্কানা ঘুম যাইয়ুম। হয় দে আঁর চোখ লাগে আইস্যে, আঁর চোখ যহন লাগে আইস্যে, আঁই স্বপ্নত আঁর কামলিওয়ালা নবীর দিদার নসিব অইয়্যে। দেহি দে আঁর নবীর চেহারাত ধুলা বালি ফুরাইয়্যে, হঅর চুঅর ময়লা। ইয়া রাসূলুল্লাহ, ওয়া মা হালুকা ওয়া মা বালুকা, অনর এই অবস্থা কে, অনর এই অবস্থা কিল্লাই অইয়্যে? তহন আঁর নবী এরশাদ গরের, শাহিদতু কতলা হুসাইনা আনিফান, এই মাত্র আঁই আঁর নাতি ইমাম হুসাইনরে শহীদ গইজ্জি দে, এত্তুন আঁই আইস্যি। আঁর নবীর আতত উগ্গা শিশি দেহা যার, এডে রক্ত দেহা যার। ইয়া রাসূলুল্লাহ, ইন কি? হয় দে ইন আঁর নবী, আঁর হুসাইনর শাহাদতর রক্ত। আঁর নাতি যহন শহীদ অইয়্যে, আঁর নবীর জিসিম মুবারকত্তুন রক্ত বাইর অইয়্যে দে, রক্ত ইন আঁই শিশি ভরি রাহি দি দে, কিয়ামতর ময়দানত আল্লাহর দরবারত তুলিবার লাই। ইনর উসিলায়, আঁর হুসাইনর রক্তর উসিলায়, যারা এন্ডিল্লা শুহাদায়ে কারবালার মাহফিল গরিবো, শুহাদায়ে কারবালার মাহফিলত বইবো, নামাজ ফরিবো, রোজা রাহিবো, ইসলামী হুকুম আহকাম মানি চলিবো, ইতারারে আঁই নবী রক্তর উসিলায় সুপারিশ গরি গরি জান্নাতত। সম্মানিত হাজিরিন, এই হতা হুননর ফরদি উম্মে সালমা রাদিয়াল্লাহু তাআলা আনহার ঘুম ভাঙ্গি গেইয়্যে। যহন ঘুম ভাঙ্গি গেইয়্যে, তাড়াতাড়ি উডিরে ও শিশি ইবা চাইতো গেইয়্যে। আঁর নবী উগ্গা শিশি দিয়ে দে মেডি। শিশি ইবা যহন চাইয়্যে, দেহে দে শিশি ইবা রক্ত অই গেইয়্যে। তহন হযরতে সালমা রাদিয়াল্লাহু তাআলা আনহা হাঁদের। সম্মানিত হাজিরিন, এত্তুন আর উগ্গা মাসালা সাবেত অয়। দেহা যার দে কি, যেদিনে ইমাম হোসেন শহীদ অইয়্যে, আঁর নবীর বিবি বাঁচি আছে দে শুধু একজন, ইবার নাম উম্মে সালমা। উম্মে সালমা ছাড়া আর কেউ জীবিত ন আছিল। উম্মে সালমাত্তুন আরো বয়সে বউত হম আছিল, মা আয়েশা সিদ্দিকা, ইবাও এন্তেকাল অইয়্যে। তো আঁর নবীর বিবি শুহাদায়ে কারবালার ময়দান পর্যন্ত জীবিত আছিল দে একদিন, একজন শুধু। তার মানে আঁর নবী হার হায়াত হদ্দুর, হনে হতদিন বাঁচিবো, হনে হন ঘটনা দেহিবো ন দেহিবো, ইয়ানর এলম আঁর নবীরে আল্লাহ দিয়ে, এবং এলম ইয়ানর নাম এলমে গায়েব। ইয়ানর নাম এলমে গায়েব। কিয়া? নইলে উম্মে সালমা ছাড়া আর কেউ বাঁচি নাই কিয়া? আর যিবা বাঁচি আছে, ইবারে কা আঁর নবী দিয়ে? আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে ইমাম হুসাইনর মহব্বত দান গরক, প্রত্যেকে আমিন। আঁরা প্রত্যেকরে আল্লাহ হুসাইনি মুসলমান হিসাবে কবুল গরক, প্রত্যেকে আমিন। ওয়া আখিরু দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন। ওয়াসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।